예, 당직실입니다. 실님이라고요. 당뇨 있고 시부에 있는 분인데요. 이름이 뭐라고요? 두현실님이요. 당뇨 있고 또? 예, 시부에 그런 분인데요. 네? 이분이 저기 인슐린 들어가요. 저기 노고 레프리트하고요. 난투 들어가거든요. 예. 근데 노고를 계속 늘렸어요. 며칠 사이로 삼층에서 어제 올라오셔서 저희가 상태를 정확하게는 모르겠는데요. 계속 늘리고 약도 2가지 당뇨약이 들어가거든요. 예. 그래서 지금 비실 4번을 하고 있어요. 저희 어제 올라와서 그 전부터 4번 했는데 지금 근데 시도도 반 이상 하시고요. 그랬는데 지금 53 나왔어요. 53? 네, 근데 이제 54 나왔는데요. 저기 사인은 없고요. 이분이 커피도 잘 드시고 그러는데 지금 커피 드리고 두유 드리고 사탕 드렸거든요. 그래서 어떻게 봐야 되나 싶어서요. 겹친 거지, 그러니까 약이. 이 약도 레알, 셀프 두알 들어가고 막 많이 늘렸더라고. 글라비스 두알 들어가고 저기 글루타정도 두알 들어가고요. 네보도 들어가고 란토스 들어가고 많이 들어가거든요. 그래서 오늘 아침에도 너무 낮아서 저기 섭취가 하나는 안 넣었어요. 하나만 넣고요. 내일 아침에 당직 말고 담당 과장님한테 리포트 해가지고 약을 줄여야 돼요. 그 줄인 거예요. 오늘 이제 내일 수저다이는 하나 줄였어요. 그리고 지금 너무 떨어졌으니까 네네. 50% TW 뭐 있더라고 보니까 네네 있어요. 50% TW 100짜리가 있나? 100ml짜리가 있나? 네. 그 어떻게 빡빡해서 어떻게 집어넣어 이걸? 아니 그렇게 뻑뻑하지 플루이드는요. 예, 그걸 일단 주세요. 오더 좀 부탁드릴게요. 예, 예. 네. 그 입원한 환자들이 당뇨 있다고 그냥 인슐린 주사하고 약을 넣고 막 하다 보면 이제 그 기간이 없어지는 기간이 겹쳐가지고 이제 이렇게 저혈당에 빠져가지고 이제 오히려 죽을 수가 있죠. 저혈당 빠지면 혈당이 높으면 이제 애시도시스가 되지만 혈당이 빠지면 오히려 저혈당으로 코마 상태로 빠질 수가 있죠. 그래서 이럴 때는 사탕 4개도 안 돼요. 그거 가지고 모자라기 때문에 50% TW 상당히 농도가 많은 글루코스를 넣으라고 지시를 했습니다.